이 뭐야? 뭐 이렇게 귀여워? 이런 거 보신 적 있어요? 환호를 지르시더라도 그냥 와 하고 그냥 이렇게 금방 이렇게 그냥 와. 이렇게 들어가면 이렇게 이렇게. 뭐야? 이게 어떻게 귀엽지? 어머나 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 귀여워. 이를 좀 돌려봐. 몸이 똑똑해. 몸이 똑똑해. 스포크. 아니야 아니었나? 스포크. 야, 저 뭐야? 저 뭐야? 저 뭐야? 저 뭐야? 따뜻하다. 따뜻하다. 이렇게 할게요. 예쁜 거. 목소리 얇게 할게요. 예. 그 내추럴한 모습도 여러분들께 한번 보여드리고자. 아야 no. 아야 no. 그걸 왜? 뭔가 준비한 것 같은데요? 자, 1단계, 2단계, 3단계! 하트 1000만 넘었어. 오. 마수가! 아 진짜야. 와. 이거 재밌는데? 위에서 보니까 지금 3, 2, 1. 고생했고 이 쌈이 너의 기분을 조금 더 좋게 해줬으면 좋겠다. 네. 앞으로 기분 좋게 같이 생활하자. 네. 네. 손을 좀 멀리. 자, 1! 중독성 있어. 그냥. 잠깐만 들어와봐. 봐봐. 야, 이것도 보여줘. 따로 소스. 따로 소스. 오케이. 오케이! 오케이! 감사합니다.